హాయ్ అండి, నమస్తే, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజుటి వీడియో వచ్చేసి నేను నా ఫ్రిడ్జ్ని ఎలా పెట్టుకుంటాను, ఏమేమి ఐటమ్స్తో ఫిల్ చేస్తాను అని చెప్పేసి ఈ వీడియోలో చూపించబోతున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, అలాగే కామెంట్ కూడా చేయండి. ఫ్రిడ్జ్ వచ్చేసి ఇది చాలా చిన్నగా ఉంటుంది. పెద్దది తీసుకోవాలన్న ప్లాన్లో ఉన్నాము. ఇక్కడ చల్లగా ఉంటుంది కదా, చిన్నదైతే సరిపోతుంది కదా అని చెప్పేసి ఇది తీసుకున్నాము. కానీ ఇది అస్సలు సరిపోవట్లేదు. పైన వచ్చేసి మాకు ఫ్రీజర్ ఉంది. అందులో వచ్చేసి ఫస్ట్ దాంట్లో పిల్లలు ఈవినింగ్ టైంలో స్నాక్స్ అడుగుతారు కదా, అప్పుడు ఇవ్వడానికి ఫ్రోజన్లో పెట్టుకుంటే ఈజీగా ఉంటుందని చెప్పేసి ఫ్రోజన్ ఐటమ్స్, స్మైలీస్, ఫ్రెంచ్ ఫ్రైస్, అలాగే ప్రాన్స్. ఇవి అలాగే వచ్చేసి చికెన్ వింగ్స్. ఇక్కడ వచ్చేసి స్పైసీ లెవెల్స్ కూడా ఉంటాయి, ఎంత కారం కావాలి అని చెప్పేసి. అలాగే వచ్చేసి ఫ్రోజన్ ఫిష్, చికెన్ నగెట్స్, ఇవేమో చీజ్ బాల్స్. ఇవి వచ్చేసి ఫిష్ స్టిక్స్. ఇవన్నీ వచ్చేసి పిల్లలకి స్నాక్స్ అని చెప్పేసి ఈవినింగ్ టైంలో పెట్టడానికి అని చెప్పేసి తీసుకొచ్చాం. ఇవి వచ్చేసి ఐస్ క్రీమ్స్. అలాగే ఇది వచ్చేసి కూల్ అండ్ వార్మ్ ప్యాక్. ఇవి వచ్చేసి ఐస్ క్రీమ్స్. అలాగే వచ్చేసి ఎప్పుడైనా ఎమర్జెన్సీకి అవసరం ఉందని చెప్పేసి వెజిటేబుల్స్. ఇది వచ్చి పాలకూర, గ్రీన్ పీస్. గ్రీన్ పీస్ ఇక్కడ ఫ్రెష్ దొరకదు, ఎప్పుడు ఫ్రోజన్గా యూజ్ చేయాలి. అలాగే ఇది స్మూతీస్, జ్యూస్ లాగా చేసుకోవడానికి అని చెప్పేసి ఫ్రూట్స్, మిక్స్డ్ ఫ్రూట్స్. ఇది వచ్చేసి గ్రీన్ చిల్లీస్, ఎప్పుడైనా ఎమర్జెన్సీగా అవసరం ఉంటుందని చెప్పేసి కొన్ని డీప్ వేసి పెడతాను. ఏదైనా స్మూతీ అన్న చేసుకోవడానికి స్ట్రాబెర్రీస్. వచ్చేసి స్ప్రింగ్ రోల్స్, సమోసా చేసుకోవడానికి షీట్. ఇలా ఫ్రిడ్జ్లో పైన వచ్చేసి ఫ్రీజర్ ఉంటుంది. ఆ ఫ్రీజర్లో ఇలాంటి ఐటమ్స్ అన్నీ పెట్టుకుంటాను. తర్వాత మెయిన్గా ఫ్రిడ్జ్లో ఏమేమి ఐటమ్స్ పెట్టుకున్నానో చూసేద్దాం. ఇది వచ్చేసి ఫస్ట్ దాంట్లో చికెన్ ఉంది. మేము ఎప్పుడు ఎక్కువ తెచ్చుకోము చికెను. మా పెద్ద పాప నేనే తింటాము, మా ఆయన తినాడు కాబట్టి ఎక్కువ చికెన్ తెచ్చుకోము. ఒక్కొక్కసారి ఉంటుంది, ఒక్కొక్కసారి ఉండదు. నిన్న షాపింగ్కి వెళ్ళామని చెప్పేసి నేను తీసుకొచ్చాము, రేపు సండే వండుకోవచ్చు అని చెప్పేసి. తర్వాత ఎగ్స్ పెట్టుకుంటాము పైన దాంట్లో. ఎగ్స్ అయితే ఇంట్లో కంపల్సరీ ఉంటాయి, పిల్లలు తింటారు కాబట్టి. అలాగే ఇండియా నుండి వచ్చిన ఘీ. అలాగే ఇది మ్యాంగో పికిల్, ఇది కూడా మ్యాంగో పికిలే. తర్వాత ఇది వచ్చేసి అల్లం వెల్లుల్లి పేస్ట్, ఒకసారి కిలో తెచ్చేసుకొని పెట్టేసుకుంటాను. ఇది వచ్చేసి కర్డ్, 10% ఫ్యాట్, చాలా క్రీమీగా ఉంటుంది. ఇది మా ఇద్దరు పాపాలు, నేను మాత్రం తింటాను. ఇది వచ్చేసి క్వార్క్, ఇది మా ఆయన కోసం స్పెషల్. ఇది కూడా అదే. తర్వాత ఇక్కడ వచ్చేసి ఇది ఫ్రూట్ కర్డ్, మా చిన్న పాపకి సాయంత్రం టైంలో తినిపిస్తాను. వచ్చేసి మష్రూమ్స్. ఇది వచ్చేసి ఫ్రూట్, కానీ ఏం ఫ్రూటో గుర్తుకు లేదు. మా పెద్ద పాప తింటుంది, తీసుకొచ్చుకోండి. ఇది వచ్చేసి మొజరీలా చీజ్. మా ఆయన సలాడ్ ఎక్కువ తింటాడు, అందుకని చెప్పేసి సలాడ్ ఐటమ్స్ ఎక్కువ ఉంటాయి. ఇది చింతపండు పులుసు. ఇది వచ్చేసి హోమ్ మేడ్ జామ్. ఇది ఇది వచ్చేసి మొజరీలా చీజ్, శాండ్విచ్ పైన, పిజ్జా పైన వేసుకోవడానికి.
ఇది వచ్చేసి ఫెటా, ఇది కూడా సలాడ్లో వేసుకోవడానికి. ఇది వచ్చేసి గెఫ్లూగల్ అంటారు దీన్ని, బ్రెడ్స్లలో పెట్టుకొని తింటారు. లైక్ వచ్చేసి ఇది పొద్దున్న బ్రేక్ఫాస్ట్లో స్కూల్కి ఇదే పెడతాను. ఇది కూడా సలాడ్లో వేసుకొని కానీ బ్రెడ్ పైన పెట్టుకొని కానీ తింటారు. ఇది వచ్చేసి ఫెటా చీజ్, ఇది వచ్చేసి స్లైసెస్ చీజ్ బ్రెడ్ పైన పెట్టుకొని తినడానికి. మా చిన్నపక్క ఇది ఇష్టంగా తింటుంది. ఇది వచ్చేసి బటర్, ఇదేమో బ్రెడ్ పైన పెట్టుకోవడానికి. ఇక్కడ కింది దాంట్లో వచ్చేసి బాక్స్లలో గ్రీన్ చిల్లీస్ ఇండియన్ స్టోర్కి వెళ్ళి తీసుకొచ్చుకున్నప్పుడు తొడిమలు తీసేసి ఇలా బాక్స్లో వేసి పెట్టుకుంటాను, ఫ్రెష్గా ఉంటాయి. ఇందులో వచ్చేసి క్యారెట్స్, ఇది వచ్చేసి జర్మన్లో స్టంగన్ బోన్ అని అంటారు, ఒక రకం బీన్స్, కానీ ఇండియాలో ఏమంటారో తెలియదు. వచ్చేసి కీరా, ఇది వచ్చేసి పాలకూర ఇట్లా దొరుకుతుంది ఇక్కడ. ఇది వచ్చేసి 500 grams. ఇందులో వచ్చేసి పాప్రికా మిక్స్, వచ్చేసి పాప్రికా, ఇది వచ్చేసి జుకినీ, ఇది వచ్చేసి ఇండియా నుండి వచ్చిన మామిడికాయ తురుము, ఇది వచ్చేసి బజ్జి మిర్చి ఎర్రగా అయిపోయినాయి అప్పుడే. ఇంకా ఇలా వచ్చేసి టమాటోస్ ఉంటాయి అంతే. ఇవన్నీ వచ్చేసి జర్మన్ సూపర్ మార్కెట్ ఐటమ్స్. ఇండియన్ సూపర్ మార్కెట్కి ఎక్కువగా వెళ్ళము, ఎందుకంటే మాకు దూరం ఉంటుంది కాబట్టి. ఎప్పుడైనా రైస్ అయిపోయినప్పుడు, అంటే మంత్లీ ఒకసారి అలా వెళ్ళినప్పుడు వెజిటేబుల్స్ ఒక 2 weeks అలా సరిపోయినవి తీసుకొచ్చుకుంటాము. ఇప్పుడైతే ఇవన్నీ వచ్చేసి జర్మన్ సూపర్ మార్కెట్కి. పైన ఇక్కడ వచ్చేసి ఎగ్స్ ఉంటాయి అండ్ లెమన్స్ కూడా పెట్టుకుంటాను ఇక్కడ. ఇప్పుడు వచ్చేసి లెమన్స్ లేవు. యాక్చువల్లీ అన్ని ఐటమ్స్ తీసుకొచ్చినప్పుడు వీడియో చేయాలనుకుంటున్నాను కానీ మిస్ అయిపోతుంది. అందుకని చెప్పేసి ఇప్పుడు ఐటమ్స్ నార్మల్గా అయితే అన్నీ ఉన్నాయి, ఉన్నంత మటుకు ఈరోజు వీడియో చేద్దామని చెప్పేసి చేస్తున్నాను. కాకపోతే ఇప్పుడు లెమన్స్, ఇండియన్ వెజిటేబుల్స్ మిస్ అయ్యాయి. వచ్చేసి కరోనా టెస్ట్లు ఇవి ఇంట్లోనే చేసుకోవడానికి అని చెప్పేసి ఇక్కడ వచ్చేసి కొన్ని మెడిసిన్స్ ఉంటాయి, అలాగే చాక్లెట్స్ ఉంటాయి. తర్వాత వచ్చేసి ఇక్కడ మిల్క్ ఉంటాయి. ఇది వచ్చేసి 1.5% ఫ్యాట్ మిల్క్. తర్వాత ఇది వచ్చేసి 3.5 ఫ్యాట్. ఇది వచ్చేసి పిల్లలకి ఇస్తాను. అండ్ ఇక్కడ ఇది వచ్చేసి జ్యూస్లు ఉంటాయి, జ్యూస్లు పెట్టుకుంటాము కింది దాంట్లో. అలాగే ఇది వచ్చేసి హనీ, ఇది వచ్చేసి మయోనీస్ శాండ్విచ్ లాగా చేసుకోవడానికి, అలాగే ఫ్రెంచ్ ఫ్రైస్ తినడానికి ఉంటుందని చెప్పేసి మయోనీస్. ఇది వచ్చేసి గ్రీన్ చిల్లీ సాస్. అలాగే ఇది వచ్చేసి కెచప్, ఇది వచ్చేసి హాట్ చిల్లీ సాస్. ఇది వచ్చేసి గోవా జ్యూస్. ఇక్కడ గోవాలు దొరకవు, కాకపోతే గోవా జ్యూస్ మాత్రం దొరుకుతుంది, అది జర్మన్ స్టోర్లో. ఇది వచ్చేసి ఆరెంజ్ జ్యూస్, 100% ఆరెంజ్ జ్యూస్. అంతే. నా ఫ్రిడ్జ్లో అయితే ఈ ఐటమ్స్ పెట్టుకుంటాను. నార్మల్గా అయితే ఎప్పుడు ఇవే ఐటమ్స్ ఉంటాయి, ఒక చికెన్ ఒకటి ఉండదు. ఎప్పుడు ఇండియన్ వెజిటేబుల్స్ వస్తే ఇండియన్ వెజిటేబుల్స్ ఉంటాయి. వెజిటేబుల్స్ వచ్చేసి ఎప్పుడు ఇవే ఉండవు, వీక్లీ చేంజ్ అవుతుంటాయి. అంటే ఈ వీక్లో తిన్న వెజిటేబుల్స్ని మళ్ళీ వేరే వీక్లో యూజ్ చేయము, మళ్ళీ నెక్స్ట్ వీక్లో వేరే వెజిటేబుల్స్ని తెచ్చుకుంటాము. అలా వీక్లీ వేరే వెజిటేబుల్స్ మారుతూ ఉంటాయి. కాకపోతే ఇవైతే అన్నీ సేమ్ ఉంటాయి, ఎప్పుడు ఇవే ఉంటాయి.